రావాలి బాబు, మా వద్దకు రావాలి. కూరగాయలు, ఆకుకూరలు, చికెన్, మటన్ అన్నీ ఉన్నాయా? ఇవన్నీ దొరకబడి. అవునా? ఏమేమి పెట్టా ఇంతకి? స్ట్రాబెర్రీ, చెర్రీసు, టొమాటో, చిల్లీ, వాటర్ మెలన్, ఆరెంజ్, యాపిల్, క్యారెట్, మ్యాంగో, పైనాపిల్. ఇది డెఫినెట్ గా పెడతాడు వైటీ వాడు. బనానా, స్వీట్ కార్న్, మ్యాంగో, కివి, వాటర్ యాపిల్, కదేంటి, స్ట్రాబెర్రీ యాపిల్ అంట, అవకాడో, కివి, గ్రీన్ యాపిల్, క్యాబేజ్, ఆగ్రా, ఆగ్రా.